첫 번째로 추천하는 애완고양이는 스코티쉬 폴드입니다. 스코티쉬 폴드는 귀가 접혀있어 귀여운 외모로 사람들에게 인기가 많습니다. 두 번째는 페르시안 고양이입니다. 털이 길고 아름다운 외모로 유명한 페르시안은 온순하고 사랑스러운 성격으로 유명합니다. 세 번째는 빈세즈 고양이입니다. 활발하고 호기심이 많은 빈세즈는 사람들과 잘 어울리며 활발한 모습으로 가정 내에서 활기를 불어넣어줍니다. 네 번째는 시암 고양이입니다. 시원한 털색과 뚜렷한 얼굴 특징이 돋보이는 시암은 애정 어린 성격으로 유명하며 주인에게 끈끈하게 애착을 보여줍니다. 마지막으로 벵갈 고양이를 추천합니다. 그린 외모와 호기심 많은 성격으로 유명한 벵갈은 활동량이 많아 산책을 즐기는 애완 고양이 중 한 종입니다.